క్రీస్తునందు ప్రియమైన సహోదరి సహోదరులారా, ప్రభు యేసు నామములో శుభములు. పాస్కా 2వ వారం బుధవారం. యేసు ప్రభు నికోదేముతో కొన్ని విషయాలను పంచుకుంటూ దేవుడు లోకాన్ని ఎంతగానో ప్రేమించాడు, ఆ ప్రేమకు నిదర్శనంగా తన ఏకకుమారుణ్ణి ఈ లోక రక్షణార్థమై పంపించాడు. ఎవరైతే ఈ లోక రక్షకుని యేసు ప్రభుని అంగీకరిస్తారో, విశ్వసిస్తారో వారు నిత్యజీవం పొందుతారు. విశ్వసింపని వారు తృణీకరింపబడ్డారని ప్రభు ఆ సమయంలో గుర్తు చేస్తున్నారు. ఏదైనా మంచి పనిని మనం ఎన్నుకున్నప్పుడు ఆ మంచి పనికి తగిన విధంగాను ఫలాలు అనేవి మనం పొందుతూ ఉంటాం. అలా కాకుండా మనం చెడు ఎంచుకున్నట్లయితే మన వినాశనానికి మనం ఎంచుకునే మార్గమే, మన ఆలోచనలే, మన క్రియలే కారణమవుతుంటాయి. అందువలన ఒక మనిషి రక్షించబడాలంటే క్రీస్తు ప్రభుని విశ్వసించాలనే విషయం ప్రభు చాలా స్పష్టంగాను తెలియజేస్తున్నాడు. రెండోది చీకటి వెలుగు. చీకటి చెడు మార్గానికి, దుష్క్రియలకు సూచనగాను, వెలుగు మంచి మార్గానికి, మంచి క్రియలకు సూచనగాను ఉన్నాయి. ఒక వ్యక్తి చెడు చేస్తున్నాడంటే చీకటిలోనే ఉండటానికి ఎక్కువగాను ప్రయత్నం చేస్తుంటాడు. నలుగురిలో రావటానికి ఇష్టపడ్డాడు. ఎందుకంటే తన యొక్క చెడు క్రియలు అనేవి బయటికి కనిపిస్తుంటాయి, నలుగురు గుర్తిస్తారు కనుక. అలా కాకుండా వెలుగులో పయనించేవాడు, అంటే మంచిని ఎంచుకుని మంచిని చేసేవాడు, ఆ వెలుగుబాటులో ప్రయాణించే వ్యక్తిగాను ఉంటూ ఉంటాడు. ఎందుకంటే తన యొక్క క్రియలు అనేవి నలుగురు గుర్తిస్తారు, నలుగురిలో ఉండటానికి ఇష్టపడుతూ ఉంటాడు. అందువలన మన యొక్క దైనందిన జీవితంలో మన ఆలోచనలు, మనం ఎంచుకునే మార్గం, మనం వెలుగు బిడ్డలుగా ఉంటున్నామా లేకపోతే చీకటి పుత్రులుగా ఉంటున్నామా అని నిర్దేశిస్తుంటాయి. ఒక క్రైస్తవుడు ఉత్థాన ప్రభు యొక్క బిడ్డ లేకపోతే అని అనుచరుడు, క్రీస్తుని ఉత్థాన ప్రభుని అనుసరించేవాడు. పౌలు గారు అన్నట్లు మనం అందరం వల్ల వెలుగు బిడ్డలం, అంటే మంచిని చేసుకునేవాళ్ళం, మంచి పనులు చేసేవాళ్ళం, మంచి బాటలో పయనించేవాళ్ళం, మంచితనానికి ఈ సాక్షులుగా నిలబడేవాళ్ళం. అందువలన నిత్యజీవం పొందటానికి ప్రభు మనందరినీ కూడా పిలిచారు. ఆ బాటలో పయనించడానికి ప్రతి ఒక్కరం కూడా వెలుగు బాటలో పయనిద్దాం, మంచిని చేద్దాం, మంచిని ప్రోత్సహిద్దాం.